어디서 개소리가 나는 것 같지? 그치? 개소리가 난다고. 너 커피 다 먹었어. 아이고 다 먹었다. 옆으로 좀 가면 안 돼? 개걸음으로 내가 또 너한테 갈 건데. 걸렸어 또. 이리 와봐. 오, 이제는 다가오는구만. 없지롱, 먹을 거 없지롱. 너도 가서 밥 먹어. 이뻐. 오늘도 또 시작이래. 가서 밥 먹어. 관심 없는 듯이 앉아있으라 그랬는데. 그래, 난 이제 돌이다. 난 너에게 관심이 없다. 귀여워. 오, 반갑지? 뭐 했어? 밥 먹었어? 안 먹었어? 응? 언니 어디 나갔다 왔어, 누나? 어이구. 아이고, 근데 왜 이렇게 꾸지지 않냐? 너 왜 이렇게 더 꾸져져야지냐? 나날이 가면 갈수록. 이러다 까만 강아지 되겠네? 아우, 진짜. 저 진흙을 어디서. 아이고, 진흙을 어디서 묻혀왔습니까? 응? 아이고, 들어와. 까마귀가 친구하자 그랬다, 야. 응? 이리 와봐. 누나가 쓰담쓰담 해줄까? 이리 와보라고. 이리 와봐. 고양이가 온다, 그치? 아이고, 힘들어. 밥 먹었어? 응? 밥 먹었어? 맘마 줄까? 배가 쏙 들어간 것 같아. 맘마 줄게. 이리 와. 맘마 먹읍시다. 맘마요. 맘마. 맘만 또 알아보지. 아이고. 사료를 발로 깠죠. 그렇죠? 캔 알아요, 캔? 기다려. 아니, 발에 진흙을 잔뜩 묻혔다며. 이거 봐, 깨끗해졌어. 그래도 엄마 쫓아가는 거 봐, 귀여워 죽겠네. 손을 이렇게 하면은 손에다가 와서 도장을 꼭 찍어, 코를. 이리 와봐. 이리 와. 이거 봐. 아이고, 이뻐 죽겠네.